అందరూ అనుకుంటారు, అసలు గాడిదని ఎవరైనా చూస్తారా? దాన్ని ఇష్టపడతారా? దాని దగ్గరకు వస్తారా? అది కష్టపడటానికి మాత్రమే పనికి వస్తుంది, ఇంకా దేనికి పనికిరాదు అని చాలామంది అనుకుంటూ ఉంటారు. కానీ ఆ గాడిదని ఒక వ్యక్తి చూశాడు, దాన్ని ఎన్నుకున్నాడు, దాని మీద కూర్చున్నాడు. ఎప్పుడు చూడనటువంటి ఘనతని ఆ రోజు ఆ గాడిద చూసింది. ఆయన ప్రభువైన యేసుక్రీస్తు. నిజంగా నీ జీవితంలో ఇలాంటి మాటలు వినే ఉంటావు. నువ్వెందుకు పనికిరావు, నీ మీద రూపాయి పెట్టిన ఎవరు కొనరు, ఇలాంటి మాటలు నీ జీవితంలో ఒక్కసారైనా వినే ఉంటావు. నేను ఒక మాట చెప్తున్నా, నువ్వు ఎప్పుడైతే నీ భుజాల మీద దేవుణ్ణి మోస్తావో, నీ హృదయంలో దేవుణ్ణి ఉంచుకుంటావో, అప్పుడు ఎవరు ఊహించినటువంటిది, నువ్వు కూడా చూడనటువంటి ఘనత దేవుడు నీకు ఇస్తాడు. ఈ మాటలు గుర్తుపెట్టుకో. పెంట కుప్పలో నుంచి దీనులను కూడా ఆయన పైకి లేవనెత్తగలడు.